เล่น มาใกล้ๆ นี่นะ มันจั่งได้บิดหูถืกง่ายนะ ถืกง่าย มันง่วงโลดบัดนี้ ฝึกให้มันชินชำนาญเด้อ บ่ต้องไปมีหยังมากมายดอก เฮาสิสอนเบื้องต้นให้ แนะนำเบื้องต้นให้ ถ้าคนบ่ได้เบื้องต้น บ่ได้พื้นฐาน มันบ่ได้ยอดเด้ เอาเบื้องต้นนั่นแหละ พยายามทำให้เกิดความชิน ความชำนาญ ในการทรงฌาน รู้ลมปั๊บ จุดอุณาโลมเกิดขึ้นปั๊บโลด เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย บ่ว่าสิท่ายืน เดิน นั่ง นอน เริ่มต้นแรกให้มันคล่องซะก่อน อย่าเอาความอยากเข้ามาพามัน ความอยาก อยากเป็นคือเพิ่นว่า อยากเอายอดมันเลิศนั่นน่ะ ความอยาก มันนั่งท่าใดก็ช่าง แต่นึกถึงลม คือหลักการเฮาถิ่มแล้ว ที่ว่าให้เหลือบตาลง เบิ่งปลายจมูก แล้วหายใจเข้ายาว หายใจออกยาว ถ้าคนนั้นฝึกแล้วนั่นน่ะ มันบ่ได้เหลือบตาลงเบิ่งดอกเด้อ หลักการคือวิธีทำเนี่ยถิ่มได้แล้ว สำหรับคนที่เป็นแล้วนะ เฮาสินั่งท่าใดก็ได้ นั่งทะเนิงนำเก้าอี้ นั่งเอียงๆ นั่งแบบใดก็ได้ เหยียดแข้งเหยียดขา เหยียดซอย นั่งเก้าอี้จั่งซี้ เฮ็ดให้ชิน ชินในการ พอแต่สติคือความนึกของเฮา นึกถึงลมปั๊บ อาการนิ่มๆ นวลๆ ความรู้สึกเกิดกลางหน้าผากหรือกลางคิ้วได้ เป็นอันว่าได้ แล้วก็ยืนเฮ็ด เฮาย่างงอกๆๆ ไปอยู่ดีๆ นี่ นึกถึงลมปั๊บ ขึ้นปั๊บ ไปพร้อมกันโลด แต่ว่าผู้ย่างบ่ทันได้คล่อง ฝึกเอาตั๊ว พวกเดินจับจุดอุณาโลมบ่ทันได้คล่อง จับลมบ่ทันเป็น แนะให้ในแนวทางหนึ่ง ก้าวขวา หายใจเข้า แล้วก็ก้มๆ แน่นั่นแหละ เพราะว่าเฮาฝึก ก้มๆ แน่ คือยังใช้หลักการอยู่ ก้าวขวา หายใจเข้า ก้าวซ้ายไปก่อน บ่ทันหายใจออก ก้าวขวา หายใจเข้าอีก นี่เฮาสิเน้นจับเอาแต่ลม เน้นจับเอาลม แล้วอาการปีติกลางหน้าผากมันขึ้นเองดอก เฮ็ดไปเรื่อยๆ เดี๋ยวก็ชินเอง บัดนี้ย่างช้าย่างไวบ่เกี่ยวเด้ ถ้ามันชินดอก มันสิอยู่เฉพาะลมเลย มันสิอยู่เฉพาะลมอยู่ขณะอุณาโลมเท่านั้น นึบๆ ขึ้นระหว่างกลางคิ้วตลอด นั่นแหละ เฮ็ดไปโลด ยืน เดิน นั่งเป็นแล้ว นอน นอนท่าใดก็มันจับได้นั่นแหละ เปลี่ยนไว้แต่นอนทับฮูดัง มันบ่ขึ้น แต่มันขึ้นอยู่ แต่คนคล่องอีหลี บ่มีผู้ใดนอนทับฮูดังดอกว่า มันหายใจบ่ได้ ยืนเดินนั่นๆ จนคล่องในพื้นฐานและเบื้องต้น ผู้ใดได้พื้นฐานและเบื้องต้นแล้ว นำไปพัฒนาตัวเองเด้ ให้นำไปพัฒนาตัวเอง ถ้าสอนเบื้องต้นได้แล้ว นอกนั้นก็เฮาก็แตกแขนงออกเอาเองตั๊ว สติปัญญาของไผของมัน การทดสอบทดลองเป็นของเจ้าของเองตั๊วบัด แต่ว่าขอให้ทุกคนได้เบื้องต้นซะก่อน อย่ากระโดดข้าม อย่าไปข้ามเอายอดเอาปลายมันหลาย เฮ็ดไปเถอะ เฮ็ดไปจนชิน แล้วก็สำหรับคนที่ดูแลคนป่วยนะ มีความสำคัญมากเลย คนป่วย คนเฒ่า ทั้งป่วยทั้งเฒ่านำนั่นแหละ บ่เฒ่าก็ป่วยก็ซ่าง คนบ่เฒ่าก็ซ่าง ป่วย นอนติดเตียง หรือไปทำมาหากินหยังบ่ได้แล้ว เอาคนหนุ่มๆ อยู่ก็ดี คนแก่หมู่นี้ก็ดีนะ ที่มันเป็นศูนย์รวมแน่จั่งซี้ เปิดธรรมะให้ฟังเลย เปิดหลวงพ่อนี่แหละ อันอื่นมันฟังยากว่ะ เปิดนี่แหละมันจั่งบ่ได้แปล เปิดไปเลย ซ้ำเขายังบ่ทันได้ตาย หรือเขาสิตายก็ช่าง เปิดไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เขาสิใคร่ครวญและพิจารณาไตร่ตรองในตัวของเขาเอง บ่ต้องไปกังวลว่าเขาสิเข้าใจหรือบ่เข้าใจ มันต้องเข้าใจ ว่าฟังดูเข้าดูเข้า สุตตมยปัญญานี่ การได้ยินได้ฟังทำให้เกิดการคิด การคิดทำให้เกิดการเห็นความจริง เห็นบ่ล่ะ และทำให้เกิดการคิด การได้ยินได้ฟังทำให้เกิดการคิด การคิดทำให้เกิดบทสรุปด้วยเหตุด้วยผล เรียกว่า เมื่อนั้นก็เริ่ม เรียกว่ารู้ รอบรู้ในสิ่งทั้งหลายทั้งปวงนั่นแหละ เอิ้นว่ารอบรู้ในกองสังขารก็ว่าได้ อันเดียวกันนั่นแหละ เริ่มเข้าใจธรรมชาติ เริ่มเข้าใจชีวิต เริ่มเข้าใจพระไตรลักษณ์ เริ่มเข้าใจอนิจจัง คือความบ่เที่ยงแท้แน่นอนของทุกชีวิตสรรพสัตว์ โลกดินฟ้าอากาศ เริ่มเข้าใจในชีวิตตัวเอง เริ่มไหลไปเรื่อย เขาสิพิจารณาใคร่ครวญและไตร่ตรองในตัวของเขาเองดอก บ่ต้องไปย้านว่าเขาสิบ่เข้าใจ เปิดไปเลย เปิดหลวงพ่อนี่มันจั่งง่าย บ่ได้แปลอีกเด้ บ่แปลเลยนี่ เว้าออกไปโลด มื้อหนึ่งก็เปิด มื้อละบท ละบท ละบท ละกัณฑ์ ละกัณฑ์ไปตั๊ว เปิดไปเรื่อยๆ คนบ่มีทางไป คือคนป่วยติดเตียง มันสิหมุนเข้าเบิ่งแต่เจ้าของดอก มันสิหันเข้ามาเบิ่งเจ้าของเอง โอ้ มันแม่นความเพิ่นเด้ กูตะกี้ กอหน่อไม้ก็แพง นาก็แพง บ่ให้ผู้ใดอยากเข้าไปใกล้ บ่ให้ผู้ใดไปเลี้ยงงัวเลี้ยงควาย บ่ให้ผู้ใดเข้าไปเหยียบได้ แพงฮอดหญ้าเขาสิมาเกี่ยว แพงหมากม่วงกระดัน แพงคนเอางัวเอาควายมาเลี้ยง มากินน้ำนำฮ่อง นำหนองเจ้าของจั่งซี้ แพง โอ้ย แม่นๆ เนี่ย คนเฮามันมีจิตใต้สำนึก สำนึกได้แล้ว นั่นแหละ สติเขาเริ่มเกิด เห็นบ่ล่ะ เริ่มรู้ตัวเองว่าเจ้าของเคยเฮ็ดผิดพลาดสิ่งใดสิ่งใดมา เป็นจั่งซั้น แม่นคนที่อยู่ภาคใดก็ช่างเถอะ เคยมีอาชีพใดอาชีพใด เขาหั้นสิใคร่ครวญไตร่ตรองของเขาเอง ไปตามประสบการณ์ชีวิตจริงของเขาในบ้านของเขาเอง ผู้ใหญ่บ้านใฝ่ธรรมจั่งซี้ อยากให้ลูกบ้านดี พวกเจ้าก็เปิดโลด หรือว่าผู้ใหญ่บ้านก็ดี บ่ต้องไปย้านว่าเขาสิซังดอก ฟังดูเขา ดูเขา เขาสิเข้าใจดอก เปิดหอกระจายข่าวนั่นน่ะ เปิดมื้อละกัณฑ์ ละกัณฑ์ ละกัณฑ์ไปเรื่อยๆ เปิดไว้ตั้งแต่ดึกๆ พุ้น ตั้งแต่เขาบ่ทันได้อิหยังมากพุ้น ตี 4 ตี 5 ตี 6 พุ้น เปิดแต่ดึกๆ โลด ทีแรกเขาก็บ่ยอมรับดอก เปิดไปเปิดมามันก็ค่อยเห็นตามความเป็นจริงตั๊ว บ่ต้องไปย้านเขาซังดอก ซังหลายก็มันกินขี้ดังโลด เครียดหลายก็มันผูกคอตาย ไปยากหยัง บ่ล่ะ เปิดไปโลด อันนั้นสิค่อยเป็นไปดอก บ่ต้องไปกังวลแทนเขา ให้คิดเบิ่งแนวนี้ ถ้าว่าย้านเขาว่า ย้านเขาซัง ย้านเขาบ่เข้าใจ หรือย้านเขาหยังก็แล้วแต่ บ่ต้องย้าน ตั้งแต่กี้เฮาก็ยังบ่ฮู้จักหยัง พอมาฟังหลวงพ่อแล้วเริ่มฮู้นั่นฮู้นี่หลายอย่าง ความคิดเห็นก็เปลี่ยนไป จากเคยกระทำมาเก่าๆ จากเคยคิดผิดหรือทำตามประเพณีผู้เฒ่าผู้แก่ผู้น่าเชื่อถือ บ่ได้พิสูจน์อันนี้ ตัวเองก็ยังสามารถรู้ได้ เห็นบ่ ผู้อื่นก็รู้ได้คือกัน อย่าเพิ่งไปดูถูกเขา เข้าใจบ่ล่ะ ตะกี้เฮาก็ยังบ่ฮู้ บัดมาฟังแล้ว อ๋อ อันนี้ อันนี้แหละ บัดนี้เลยเริ่มอยากให้ผู้อื่นรู้นำเด้ นั่นแหละ จิตใต้สำนึกมันผุดขึ้นมาแล้ว คนเฮามันมีพื้นฐานของความดีภายในจิตใจเบิดนั่นแหละ เมื่อมันคิดได้ ระลึกได้ปุ๊บน่ะ เขาก็สิระลึกได้คือกัน เปิดไป เอายามมื้อเช้า พวกเขาตื่นนอนใหม่นั่น สมองมันยังบ่มีหยังบันทึกในมื้อนั้น เอานี่บันทึกเข้าไปก่อน เสียงธรรมนี่แหละ บันทึกไป เฮ็ดไปเรื่อยๆ เดี๋ยวเขาก็ค่อยเข้าใจ แต่เจ้าของตะกี้ยังบ่จักทีบจักแดนหยังเนาะ หมายถึงผู้ใหญ่บ้าน บัดนี้มันก็ยังฮู้จักได้นะ ย้านผู้เฒ่าซัง ซังก็เขากินขี้ดังโลด ที่เฒ่าส่ำใดวะ เนาะ เขาก็หัวหงอกถิ่มซื่อๆ น่ะ สิมีหยัง ยังพากันไปบวงสรวงบูชาอิหยังแปลกประหลาดอยู่นั่นน่ะ ภาษาจั่งซั้น เปิดโลด อย่าไปงึด แต่ว่าเขาเก่งเขาก็คืออยู่ส่ำนั้นหนึ่ง ไผก็เลยเนาะ บ่แม่นผู้โลกวิทู แม่นผู้รู้แจ้งคือพระพุทธเจ้าเด้ เป็นจั่งซั้น เปิดไปเรื่อย เขานั่นดอก สำหรับพวกผู้ใหญ่บ้าน สำหรับคนที่ดูแลคนป่วย สิเป็นสถานที่ร่วมกันหลาย หรือเฉพาะอยู่บ้านตัวเองก็ช่างเถอะ เปิดให้เขาเจ้าฟังไปเรื่อย ยิ่งประเภทพยาบาลที่มีหน้าที่ดูแลนี่ ถ้าตัวเองมาฝึกเป็นแล้ว เอาสิ่งที่ตัวเองเป็นนั่น ความรู้สึกของตัวเองได้มานี่ วิธีหลักการนำไปสอน นำไปแนะแนวกัน เฮ็ดให้เบิ่ง ถ้าเฮาเป็นแล้วมันบ่มีปัญหาเด้ ถ้าเฮาบ่เป็นนี่ติมันสิเดาไป เข้าใจบ่ล่ะ ถ้าตัวเองเป็นแล้วนะ เรียกว่าสมาธิรักษาโลก หรือพลังจิตตานุภาพ สั่งสมบุญ สั่งสมหน่วยกิตแห่งบุญก็ว่าไป แต่คนที่ป่วยอยู่นั่นน่ะ ดีบ่ดีหายเด้ เพราะว่าหยัง หลายอย่างหลายคนอยู่เด้ที่ คนที่พอมีเงินแน่น่ะ เที่ยวไปรักษาตัวเองตามโรงพยาบาลต่างๆ ไปจนเบิดหม่องไปแล้ว เมื่อเบิดหม่องไปแล้วมันก็ต้องมาพึ่งตนเองตั๊ว วิธีเพิ่นแนะนำก็แค่รู้ลมหายใจเข้าออก จับจุดอุณาโลมหนึ่งแหม เฮ็ดไปเรื่อยๆ เรื่อยๆ เฮ็ดก็เฮ็ดไปซ้ำตายนั่นแหละ แม่นบ่เฮ็ดมันก็ตายอยู่แล้วแหม คือบ่เฮ็ดไปซ้ำตาย เฮ็ดไป และมันสิประกอบกับการได้ยินได้ฟังธรรมไปนำ เฮาก็สิฮู้อานิสงส์เห็นผลหลายอย่างเด้ บัดนี้บ่ป่วยก็ซ่าง คนแข็งแรงอยู่ดีๆ ก็ซ่าง ฝึกไว้เถอะ สิ่งเหล่านี้แหละสิเป็นที่พึ่งของตนเอง เวลาเกิดเหตุการณ์ต่างๆ มา รถคว่ำรถชนกัน รอดได้ บ่แม่นปาฏิหาริย์เด้ รอดได้เพราะว่าเจ้าของเองเด้ จักบ่ล่ะ แต่เฮาจะไปโยนความดีความชอบให้กับปาฏิหาริย์หรือว่าสิ่งศักดิ์สิทธิ์รักษาหลาย สิ่งศักดิ์สิทธิ์มันบ่รักษาไผดอก ความเข้าใจของตัวเองก็ยังผิดแล้ว ตนแลเป็นที่พึ่งของตน ตัวเองนั่นแหละ รักษาตัวเอง บ่มีอิหยังสิรักษาตัวเองได้เท่ากับสติ ความนึกได้ นึกถึงหยังล่ะ นึกถึงลม จั่งว่าแม่นเฮาสิหนุ่มๆ อยู่ก็ช่างเถอะ ฝึกไปเถอะ เวลาเกิดอุบัติเหตุ เหตุการณ์อิหยังที่ฉุกเฉิน เฮาสิรอดได้ เพราะว่าเฮาสั่งสมมันไว้แล้ว มันมีผู้อื่นมาซอยเด้ สิ่งศักดิ์สิทธิ์มาซอยเด้ หรือบางคนนึกถึงพระที่เคารพบูชา นั่นหมายถึงว่าจิตมันตั้งมั่นในขณะนั้นเด้ มันบ่แม่นเพิ่นไปซอยดอก เด้อ องค์ใดก็ซ่าง คือเขาว่าเฮาไปซอยจั่งซั้น บ่ได้ไปซอยเด้อ พวกเจ้านั่นจิตตั้งมั่น พวกเจ้าเป็นเอกัคคตาจิต เอกัคคตารมณ์ของพวกเจ้าเอง หมายถึงสติพวกเจ้านั่นน่ะ มันบ่มีหม่องเพิ่ง มันเลยนึกเข้ามา มันเลยเกิดกลายเป็นพึ่งตนเองเด้ ที่จริงมันนั่นน่ะ แต่ว่าเอาผู้อื่นมาน้อมเป็นเครื่องสื่อสารไป เป็นเครื่องสื่อสารเพื่อให้จิตตั้งมั่น ในขณะชั่วครู่ชั่วขณะนั่นแหละ แล้วมันก็เกิดจากการเฮาสั่งสมเด้ พุ้น เฮาเฮ็ดไปเรื่อยๆ เดือนหนึ่ง 2 เดือน 3 เดือน 4 เดือน เป็นปี 2 ปี 3 ปี ไปเรื่อยๆ เมื่อมีเหตุการณ์ฉุกเฉินถึงขั้นเสียชีวิต บ่เป็นหยังเด้ จั่งซั้น หลายคนแล้วแหละที่เขามาเล่าเหตุการณ์ให้ฟัง คนอยู่โคราช รถหมุ่นเบิด จนเอาถิ่มเลย บ่ซ่อมเลย ซ่อมจั่งใดของมันหมุ่นเบิด เอาเป็นอันไผของมันเหรอ แต่ว่ามายืนค้ำแอวด่ารถแหมว่า โอ้ย จั่งซั้นจั่งซี้ กูซื้อมาเท่าใดล้าน บ่แข็งแกร่งซั้น ลืมฮู้เมื่อว่าเจ้าของนั่นบ่บาดบ่เลิน รู้จักเลินไหม พวกบ้านนอกกันน่ะ รู้จักเลินไหม เดี๋ยวจะสอนภาษากลางของโลกให้ฟัง เลินแปลว่าถลอก เด้อ นั่นแหละ เลินคือถลอก บ่ถลอกจักหน่อยเลยนี่ หลายคนแล้วเด้ที่เขามาหามาบอก บัดมาคิดได้ดอก บ่เสียดายฮอดรถ นั่นแหละ มันก็เข้ากับสุภาษิตที่พุทธเจ้าเพิ่นว่าไว้อยู่ สะสมไปเถอะ พึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต พึงสละชีวิตเพื่อรักษาธรรม เขานึกถึงธรรมเด้ตอนนั้น เขาเว้าเหตุการณ์ให้ฟังอยู่ดอกตอนนั้น มันเป็นคือจั่งอันรถนี่กิ้งอุ้มลุ่มอุ้มลุ่มไป แต่ว่าคนอยู่กลาง คนบ่กิ้งไปนำรถนี่แหม มันแปลกเด้ เขาว่าเขานึกถึงอาจารย์ว่าซั่น ดีใจ ดีอกดีใจ มาบอกว่าอาจารย์รักษา อาจารย์ซอยนั่น กูบ่ได้ซอยไผเด้อ แต่ตัวกูเองก็บ่รอดอยู่ บ่ได้ซอยไผเด้อ พวกเจ้าช่วยตัวเอง พวกเจ้าพึ่งตัวเอง เพราะทำจิตหนึ่ง จิตหนึ่งหมายถึงเพ่งอยู่ในพระสงฆ์องค์ที่เฮาเคารพ มันเลยเกิดกลายเป็น เรียกว่าสมาบัติ ฌาน สมาบัติหรือฌาน มันสิรักษาเจ้าของเอง แต่อาศัยตัวผู้นี้เป็นผู้นำซื่อๆ และบ่แม่นอาจารย์ไปซอย ซอยผู้ใดก็บ่ได้ เจ้าของสิบ่รอด ย่างไปนำทางเหยียบหนามอยู่ ก็ให้บักอ้วนดึงออกให้อยู่แหม มันอ้วนดึงหนามออกกูเด้ ทั้งที่ก็เหยียบแก้ว บักอ้วนมันเด้ล่ะ เป็นผู้มาดึงออกให้ แน่ จั่งซั้นแหละ เฮาเป็นแค่เครื่องสื่อ เครื่องสื่อสาร คือจั่งเฮาบ่มีแนวบูชาพระนั่นแหละ เฮาก็เอาดอกไม้นะ จักบ่ เอาดอกไม้มาบูชาเป็นเครื่องสื่อสารไปตั้งมั่นกับพระพุทธเจ้าจั่งซี้นะ อันนี้ก็คือกัน เฮานึกถึงเพิ่น จิตเจ้าของได้ตั้งมั่นเอาเอง เพราะเอานี่เป็นสื่อ สื่อให้เกิดจิตตั้งมั่นเด้อ นั่นแหละ บอกไปเบิดนั่นแหละ บ่มีผู้ใดมารักษาไผดอก ตัวเองนั่นแหละรักษาตัวเองเด้อ หลวงปู่นั่น หลวงตานี่ หรือไผก็ช่างเถอะ บ่มีไผรักษาไผดอก เป็นแค่เครื่องสื่อ เพิ่นเลยเอิ้นว่าอำนาจพระรัตนตรัย เป็นเครื่องสื่อเด้ อำนาจพระรัตนตรัยเลย อำนาจแห่งความคิดถึง จักบ่ล่ะ คิดถึงหยัง คิดถึงพระสงฆ์องค์ที่เราเคารพนับถือ ก็เลยเป็นสื่อแห่งความทำให้เกิดจิตตั้งมั่น จักบ่ ตั้งมั่นเป็นอารมณ์เป็นหนึ่ง จักบ่ เป็นจั่งซั้น มันก็เป็นฌานของมันเองโดยอัตโนมัติในเสี้ยวขณะหนึ่งนั่นเอง หลายคนอยู่เด้ บ่น้อยเด้ที่เว้ามา นี่คือในระดับของอุบัติเหตุ เอาพวกขับรถอันมอเตอร์ไซค์มันเป็นแก๊งทั่วพวกห่านั่น วันอันที่ 21 มันสิมาบ่ล่ะ มันเป็นแก๊งมันเด้ มันสิว่าจั่งใด ลืมชื่อมันแล้ว พวกหลายๆ ดอก รถมันถืกชน โตมันฟงกระเด็นไปพุ้นเด้ รถอีหยัง รถใหญ่ๆ เขาเอิ้นรถหยัง เนาะ รถหีแมงหยังดอก รถบักใหญ่ๆ ดังหึมๆ มันแหม ขับกวนบ้านกวนเมืองแหม ใบ้ๆ นั่นแหละ สมน้ำหน้ามัน อยากเฮ็ดดังกวนบ้านกวนเมืองเท่าไหร่ ด่ามันอีก เขามาเด้ มาสองสามเทื่อแล้วล่ะ มากะซ่างด่าคือเก่า ชนปึ้ง คนฟงเลย รถนี่กะหมุนเอาเหยาะเลย แต่ว่ามันบ่เป็นหยังแหม โอ้ย ดีใจมาก ว่าอาจารย์ไปซอยซั่น ซอยแม่มึงบ่ สูนตัวคิดเอาเอง เฮ็ดเอาเองดอก เซ็นสันด่าเขาเสยเด้ แต่มันฟังอยู่เดี๋ยวมันก็หัวล่ะ แล้ว นั่นแหละมันเป็นสื่อ เฮานึกถึงพระสงฆ์องค์ใดองค์หนึ่งที่เฮาเคารพนับถือ นั่นเป็นสื่อทำให้จิตเป็นหนึ่ง เข้าใจไว้เด้อ ทำให้จิตเป็นหนึ่ง คือคนบ่มีแนวระลึกนึกถึงพ่อแม่นั่นแหละ สื่อของพ่อแม่เฮานั่นแหละ ทำให้จิตเป็นหนึ่ง จักบ่ เป็นหนึ่งขึ้นมาปุ๊บ เป็นการทรงฌานในเสี้ยวขณะหนึ่ง รักษาตัวของสติ เฮ็ดโลด บิ๊กไบค์นั่นแหละ คือสมน้ำหน้ามันขี่แมงเสียงดังปานนั้นแหละ เดี๋ยววันที่ 21 พวกมันก็มา เป็นแก๊งบักใหญ่โลด โอ้ย จั่งใดสูสิหนี กูอยากไล่สูดับเครื่อง เขาจูงมาเด้อ กูด่าเด้วะ มา เขาสิมากางเต็นท์นอนดอก พวกนี้ เขามักไปเที่ยว บ่มีเวียก เนาะ บ่มีเวียก พวกนั้นบ่มีประโยชน์ต่อสังคม บ่มีประโยชน์ ตัวมึงไปหาดำนาซอยคน คนสิบ่ว่ามึงดีก็ขี่รถเล่น บักห่านี่ เบิดแก๊งซุนแหละ แม่นว่าซั่น มาหาซอยนั่นนี่ คนนึงขี่รถไปเที่ยวซื่อๆ อ้างแต่ว่ามีเงิน จั่งซั่นแหละ ก็คืออุบัติเหตุหลายคนแล้ว พวกทหารตำรวจนี่แฮ่งเป็นตาฝึกนะ เป็นตาฝึกเอา เป็นตาฝึก พวกนี้มันป้องกันตัวเองได้ อันผู้ มันหลายคนอยู่ดอกที่มาเว้าให้ฟังน่ะ แต่ว่าสูอย่าโกงเด้ หลายคนอยู่ที่มาเว้าให้ฟัง เขายิงต่อสู้กันจั่งซั่นจั่งซี้ ถ้ายิงบ่ถืกว่าซั่น เขาว่าจั่งซั่นแหละ นั่นแหละมาฝึกเอา ไผก็ดี แต่มาได้ เน้นประเภทบาดนี้ เอาหันจ้อมเข้ามาเรื่องคนป่วยเด้อ เปิดธรรมะนี่แหละ ให้ฟังดูเข้า ดูเข้า ก็สอนให้เขาเจ้าจับจุดอุณาโลมนี่แหละ เขาเจ้านึบนึบนึบอยู่กลางคิ้วกลางหน้าผากให้มันได้ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อยเด้อ แล้วก็ฟังธรรมไปเรื่อย เขาสิใคร่ครวญในตัวเขาเอง แม้นขณะจิตสุดท้ายเมื่อเขาสิตายนี่ เขาบ่มีที่พึ่งอีกแล้ว เขาสิใคร่ครวญในตัวเอง นั่นเอิ้นว่าพึ่งตนเอง ใคร่ครวญตัวเอง หาความจริงในตนเองนะ สังเกตง่ายๆ โลด พวกฟังธรรมก่อนตายนี่นะ ถ้าเขาตายในขณะนั้น ดีบ่ดีเป็นอนาคามีหรืออรหันต์พร้อมเด้ บ่ธรรมดาเด้ การฟังธรรมก่อนตายเด้อ แล้วก็สังเกตเบิ่งเนื้อหนังมังสา มันสิผ่องใส มันบ่เหลืองดอก แต่ว่ามันผ่องใส สังเกตว่าน้ำมูกก็ไม่ไหล น้ำหนองคนผู้ตายไม่ไหล ฟังดีๆ น้ำมูกก็บ่ออก บ่ไหลคือเก่า น้ำตาหรือว่าน้ำหู กลิ่นของเหม็นเน่าสิบ่ออก มันสิมีสองขยัก เวลาคนสิตาย เฮาคลำเบิ่งชีพจร ชีพจรก็ว่าตอนนั้นจิต หรือความรู้สึกตัวมันยังมีอยู่ ความรู้สึกตัวมันยังมีอยู่ตอนนั้น ที่เฮาคลำชีพจรหรือหัวใจ มันยังเต้น มันยังไงตัว อยู่ในขั้น เขาอยู่ในการคร่ำครวญ ใคร่ครวญเด้ พอแต่หัวใจหยุดเต้นปุ๊บ ก็บ่ทันว่าสิสิ้นไปเด้ มันอยู่ในระหว่างท่ามกลางการสิตัดสินใจ สิวางหรือบ่วางอีกต่างหาก แต่ว่าถ้าเฮาไปคลำเบิ่งร่างกายของเขา มันสินิ่มๆ มันคือคนนอนหลับธรรมดานี่นะ มันคือคนนอนหลับธรรมดา สังเกตตรงที่ว่าน้ำมูกน้ำหนองบ่ไหลออกมาจากหู จากตาหรือจากปาก มันบ่ฟูขึ้นมา ถ้าคนตายทั่วไปแบบทั่วไปนั่น มันสิมีแม่นน้ำออกจากปากมั่ง ออกจากดังมั่งเนาะ ลักษณะนั้น แต่ว่าพวกนี้สิบ่เป็น บัดนี้เมื่อเขาสิ้นชีพไปแล้วนั่นน่ะ เขาใคร่ครวญพิจารณาธรรมของเขา บางคนก็ได้อรหันต์เลย บางคนก็อนาคามีจังซี้นะ แต่ว่าให้สังเกตตัวนี่ละ กายเขานั่นแหละ มันสิบ่มีของเน่าของเสียออกมาเด้ เป็นปกติ เป็นคือคนนอนหลับ อย่างสั้น นานๆ เป็นชั่วโมง 2 ชั่วโมง จั่งสิเริ่มเย็นบัดนี้ นั่นแหละ จั่งสิเริ่มเย็น แต่ว่าของเสียของเน่าบ่ออกมาเด้อ นี่จื่อไว้หม่องนี้ เฮ็ดไปเถอะ จื่อไว้เอา เป็นตาสอนคือหยังนี่ เป็นตาแนะนำคือหยังนี่ คนที่ดูแลพ่อแม่อยู่ก็ตาม ผู้ป่วยอยู่ ยิ่งเอาใจใส่เด้อ คนที่ดูแลพ่อแม่ อันเป็นพระคุณอันสูงสุดละ นั่นก็ดี ผู้ใดสินำพาพ่อแม่เข้าสู่พระรัตนตรัยได้ เพิ่นก็ว่าหนี้สินเกี่ยวกับบุญคุณก็ใช้หนี้เบิดเลย ยิ่งเฮ็ดให้พ่อแม่เข้าโสดาบันก็เบิดตื่มเข้าไปอีก ยิ่งไปเลย บ่ต้องมาเกิดอีก ทั้งคัก นั่นแหละ เบิดเลย บ่มีบุญคุณต่อกันอีกแล้ว นั่นแหละ ถ้าสิตอบแทนบุญคุณพ่อแม่ก็ตอบแทนแบบนั้น เป็นของอันสูงสุดนะ นั่นแหละ พวกนี้ตายแล้วสิ ผิวมันสิผ่องใสเด้อ บ่เหลืองดอก ผ่องใสเอา เฮาบ่ว่านำดอกแนวสัตว์ คนจีนตายมันเหลืองเบิดเอาโลด ขนาดเน่าๆ อยู่ก็เลยเนาะ มันขาวด้วยกัน ฝรั่งตายมันก็คือกัน มันเติบ แต่ว่ามันสิเป็นปกติ เป็นคือคนนอนหลับ หรือเอิ้นว่าผ่องใสเป็นธรรมดา ในพระคุณสูตรมันเด้ ก็ไปหาอ่านเบิ่งเอา แต่ว่าเฮาบ่เอาพระสูตรมาเว้าปานใด แต่ว่าก็เว้าอยู่ หังบ่มาก เพราะว่าเฮาเอาของจริงมาเว้าเลย ตามที่เฮาฮู้เฮาเห็น ของจริงมาเว้าโลด คนที่ทรงฌานไปเรื่อยๆ คนที่ตายไปแล้วในสามสี่คนที่พวกเฮา มันบ่ทันได้ตายหลายปานใดนะ เฮาก็เลยบ่ค่อยนำมาเว้า พวกนี้ก็ตายง่ายๆ เด้ กินข้าวอิ่มแล้วก็นอนหมุนหมอนก็ตายโลด บ่เจ็บบ่ปวดเด้ นั่นแหละ อีก หยังล่ะ คือยายหยังวะ เมียหลวงตาหมานนี่นะ ฮะ ยายเวียนเลยนะ เวียนบ่ นั่นลืมไป นั่นแหละ ที่เขาเจ้าก็ ขนาดว่าเป็นโรคมะเร็งกระดูกผุเนาะ ตะกี้ศาลามันบ่ทันได้ใหญ่ปานนี้เด้ ฝนก็ตกเด้ซั่น แล้วก็มาซุมื้อซุมื้อขึ้นรถเข็นมาเด้ งูมันไต่ขาเพิ่นติ เพิ่นลืมจั่งใดบุแล้ว ก็ตกใจ ก็เตะขาขึ้นติ ขาหักข้อหล่อเด้พวกเจ้าเอ้ย ขากระดูกหักออกเป็นท่อนเลยเด้ ข้อหล่อจั่งซี้เลยนะ แต่ว่าบ่เจ็บ นี่เห็นบ่ เขาเจ้าสั่งสมเด้ เขาเจ้าสั่งสมไว้เด้นี่ จักบ่นี่ ถามว่าเจ็บ บ่เจ็บแหม ซื่อๆ อยู่พะนะ จั่งซั้นแล้ว กระดูกแข้งหักเคิ่งนี่แหม เข้าใจบ่เดี๋ยวนี้ บ่เจ็บ นั่น มื้อใหม่มาก็มาอีกอยู่ จั่งซั้นแล้ว นี่แหละ ลาวใคร่ครวญในธรรมตลอด แล้วก็ทรงฌานตลอดนี่แหละ ในฌานที่หนึ่งของเขาเองนั่นแหละ เรียกว่ามีลมเข้าลมออก มีอันนี้อยู่ บางทีแล้วมันก็ตัดออกไปในฌานที่สอง บ่ได้จับลมหายใจ แต่ว่ามีอาการปีติเกิดขึ้น แล้วก็ใคร่ครวญใน ในความทุกข์ยาก ในความลำบากนี่ เขาเจ้าสั่งสมแบบนี้แหละ มันก็เป็นฌานของมันอยู่แล้ว มันเลยบ่เจ็บบ่ปวดอีหยัง บาดสิตายก็แม่นนอนสวดมนต์ให้กันฟังบ่ กับอัน เนี่ยหยังวะ ยายอันอยู่นี่ไหม นี่แม่ ลาวมาอยู่บัดนี้ ยายทองไหม ยายทองหวด ยายทองหวด เห็นบ่ ยายทองหวดเป็นผู้สวดมนต์ให้ฟัง ผู้นั้นสวดไปสวดไปก็ค่อยหลับลงหลับลง ตายซ้ำ เห็นบ่ล่ะ ง่ายๆ นี่หนึ่งเด้ บ่ได้เจ็บบ่ได้ปวดเด้อ เดี๋ยวนี้อันเอ่ยชื่อบุคคลพร้อมนี่ หลวงตาหมานบ่มีเมียเลยมาบวช ก็จั่งซั่นแหละ ยายเวียงเนาะ ยายเวียง ยายเวียง ก็เอ่ยชื่อบุคคลให้เป็นว่าเฮามีพยานนะ ผู้ก่อนนั่นคือยายพีด ยายพีด นั่น ยายลักปลาข่อน ยายนั่น ยายลักปลาข่อนเนาะ แต่อยากหัวเด้ ผัวลาวเป็นผู้ใหญ่บ้าน ตัวลาวเองก็เป็นลักปลาข่อน บาดนี้ ทีแรกก็บ่ว่าอยากเอาดอก แต่ว่าเสียงมันดังโพด ตราด ตราด ก้มไปเบิ่งแล้ว ปลาขาวใหญ่ปลาสูด จานผ่านอยู่ซั่น ยองไปยองไปล่ะ เก็บเอา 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 บาดยามสิออกมาก็เอามือลูบฮอยนำเด้ ลูบทำลายหลักฐาน ลูบฮอยถอยมา ถอยมา ถอยมา บัดสิขึ้นคูก็ค่อยขึ้น เอาหัวเข่าเด็กขึ้น เพราะว่าสิเอามือลูบ ลูบ ลูบ ลูบมาเด้ซั่น ไผก็เหลียวเบิ่งพุ้นเหลียวเบิ่งพี้ แต่บ่มีไผก็ลุกตึ้งๆ น่ะ ไปเลยล่ะ ซั่นแหล้ว ยายพีด บัดนี้เฮาเลยเว้าของเรื่องของเพิ่นเองนั่นแหละ ไผเว้าให้ฟัง ว่าเด้ ตั้งแต่ตัวเองก็บ่เคยเว้าให้ไผฟัง แม้กระทั่งผัว แม่นบ่ล่ะ ผัวเป็นผู้ใหญ่บ้าน เมียเป็นขี้ขโมย จักว่ามันสิกล้าเว้าบ่ บ่มีไผเว้าติ เฮาติเว้า บัดนี้ไปถามผู้นั้น เจ้าเว้าให้ข้อยฟัง เอ้า ข้อยสิฮู้จักบ่ เจ้าก็ยังบ่กล้าเว้า ผู้ใดฟัง เจ้าเป็นขี้ขโมย วะ อยากหัวตั๊ว ยายนั่น เว้าถืกใจแล้วหัวสั่น แต่นี่อีกผู้หนึ่ง ตายง่ายๆ เด้ บ่ได้ป่วยเด้ บ่ป่วยเด้เนี่ย ขนาดผู้ป่วยยังบ่เจ็บ ผู้นี้ก็แล้วไปเลยโลด จั่งซั่นแหละ มันง่ายๆ หนึ่งเด้ จั่งว่าให้พวกเฮาสั่งสมเอา ล้วนแล้วแต่เป็นของป้องกันตัวเอง ของป้องกันเจ็บปวดของตัวเอง บ่ป้องกันตายดอก แต่ป้องกันเจ็บปวดของตัวเองหนึ่ง แล้วจั่งว่าให้ฝึก ยายสมลาวก็ยังตายง่ายๆ หนึ่งเนาะ วินลาวว่า ลาววิน แต่ว่าลาวก็ว่าลาวสวดมนต์ตลอดอยู่ ลาวว่า นั่นแหละ มันบ่ได้ทรมานแหม พอเข้าใจบ่ว่าบ่ทรมานนะ พออาทิตย์อยู่บ่ มันมื้อหนึ่งสองมื้อหนึ่งบ่ ลาวก็เลย จั่งซั่นแหล้ว นี่ออกสื่อเด้นี่ อยากให้คนเฮ็ดคักหลาย เอาผู้นั้นผู้นี้มาอ้าง โอ้ย กูนี่เนาะ เอามาสืบพยานเอาตั๊ว ผู้เขาเบิ่งน่ะ อีบูดก็เป็นผู้ไปเบิ่งดูแลอยู่แหม ก็ถามมันเอาตั๊วว่าลาวเป็นจั่งใด ก็จั่งซั่นแหล้ว มันยังมีตัวดูแล ตัวรักษาของมันเองนี่แหละ จั่งว่าสั่งสมไว้เถอะ เมื่อถึงเวลาแล้วมันสิแสดงอานุภาพที่พวกเจ้าสั่งสมเองดอก แต่เรื่องของเฮา เฮาก็เว้ามาดูแล้วเนาะ เรื่องไส้ติ่ง 15 16 มื้อจั่งไปผ่านี่แหม ก็เว้ามาดูแล้ว แหละ เรื่องผู้อื่นมันมั่งแล้วเว้ย หลายคนอยู่เด้ อีกผู้หนึ่งก็ผู้อายุทั้งพนานั่นแหละ ลาวจับภาพพระพร้อมนั่น ลาวก็เห็นพระสีฟ้าบ่ จั่งซี้ ว่าแต่พระมาแล้ว พระแล้ว จั่งซั่นจั่งซี้ ตายซ้ำจั่งซั่นเนาะ มันสิลืมความเจ็บปวด รู้จักบ่ มันดีเด้คนเฮานั่นน่ะ ตายบ่ย้านดอก แต่ว่าย้านเจ็บย้านปวดเนาะ คนก็เลย ส่วนมากสิว่าจั่งซี้เด้ เนาะ อันนี้แหละวิธีป้องกันการเจ็บปวดก็ดี เรื่องอุบัติเหตุมีมากโพดดอก รถกิ้งลงอันเหวลำตะคองแหม มันธรรมดาบ่เจ้า ลาวรอดได้จั่งใด คือเอาถิ่มเลยรถ พวกขายเศษจะไปขายเลย ลาวถิ่มเลยเด้ แล้วก็โทษผู้อื่นนั่น ขับรถมาแล้ว แล้วก็ขับมาจนพี้พุ้นเด้ ขับมาหาอยู่พี้พุ้นเด้ ขับมาเว้าแบบ คือจั่งบ่ รถคันละ 6-7 ล้านพุ้นเด้ เอาถิ่ม ธรรมดาบ่ เอาถิ่มเลย เขาไปขายเศษ จั่งซั่นแหล้ว ยังขับมาต่ออยู่เด้เนี่ย บ่เป็นหยังนี่ ฮู้จักว่าบ่เลื่อนเลยบ่ นั่นล่ะ ไม่เลื่อน ไม่ถลอก นั่นแหละ แปลให้พร้อม มันบ่เลื่อน บ่เจ็บ บ่ปวดหยังเลย แถมซ้ำมาเว้าวากวากวากอีก ดีใจหลายเลย จั่งซั้นแหล้ว นั่นแหละ อานุภาพ คือสติของเจ้าของเองเด้ อานุภาพแห่งสติเจ้าของเด้อ จั่งว่าสะสมไว้ ไผก็ดี บ่ต้องไปหวังอิหยังมากดอก แต่ทุกครั้งที่ทุกคนปฏิบัติเด้อ จื่อไว้ เหมือนเราเริ่มต้นใหม่ เหมือนไม่รู้อะไรเลยเด้อ อย่าไปตั้งหวังว่าต้องสงบเหมือนวันนั้น สงบเหมือนวันนี้ นั่นมันเป็นอัตตาตัวตนแล้ว ถ้าว่าอยากสงบแบบนั้นแบบนี้ บ่ ความสงบอันนั้น ที่มันเคยเป็นมา อยากให้มันเป็นคือเก่า และถ้าตั้งหวังเมื่อไหร่ พวกเจ้าสิบ่สมหวัง ถ้าบ่มีความหวัง พวกเจ้าจั่งสิสมหวัง เป็นจั่งซั้น เวลาทำสมาธิทุกครั้งที่จับลมหายใจนี่เนี่ย บ่ต้องไปคิดซึ่งสิ่งอื่นใดเลย แม้แต่ความสงบก็ไม่อยาก เข้าใจบ่ล่ะ ให้รู้อยู่แค่กับลมนั่นแหละ บ่ต้องไปเอาปรากฏการณ์ต่างๆ อาการต่างๆ ที่มันเคยมีมาแล้วในอดีต อดีตบ่แม่นอดีตชาติที่แล้วเด้ ที่มันเคยเป็นมานะ ที่มาเว้าให้เฮาฟัง เว้าแต่แนวเก่าๆ ให้ฟัง เลยบ่ฮู้จักปัจจุบัน เห็นบ่ เคยปฏิบัติเอาเป็นจั่งซั้นจั่งซี้ อันนั้นคือหยัง พุ้น 10 ปีแล้วยังมาถามคือหยังอยู่ เนาะ คือบ่เอาในฮูดังเดี๋ยวนี้เลย คือหยังก็ซ่างแม่ง มันผ่านมาพอแฮงแล้วแหม แม่นบ่ล่ะ และให้เหมือนเริ่มต้นใหม่ เหมือนไม่รู้อะไรเด้อ ความสงบก็บ่อยาก อยากเห็นนั่นอยากเห็นนี่ก็บ่ต้องไปสนใจอย่างอื่นเลย ทำสติความนึกได้นี่ นึกอยู่ในลมเข้าลมออก ลมเข้าลมออก อยู่กับอาการปีติ ผู้ชินชำนาญแล้ว ลมเข้าออกกับอาการปีติที่เกิดขึ้นระหว่างกลางคิ้วมี เฮ็ดจนชิน เป็นหยังคือบอกให้เฮ็ดจนชินในอันเดียวนี่ซะก่อน ในปฐมฌาน วิตกวิจารปีติสุขเอกัคคตานี่ เป็นหยังยังเฮ็ดจนชิน ถ้าเฮาชินทั้งลมเข้าออกนี่ กับอันจุดอุณาโลมเกิด นึบๆ ได้นี่ปึ๊บ กว่าเฮาสิชินได้ ปีติอย่างอื่นย่อมเข้ามาแทรก เฮานั่งอยู่นี่มืนตาเด้อ บ่นิยมให้หลับตา ถ้าหลับตามันมาก มากปรากฏการณ์โพด ภาพมายาในสมาธิ ความคิดน่ะ จักมันมาแต่ทางใด มาจากของเก่าเจ้าของ แม่นบ่คิดมันก็มา นั่นแหละ มันเป็นจั่งซั้น แล้วเฮาก็เลยคิดไปนำมันนั่นแหละ จั่งว่าแต่ละคนเฮ็ด บัดนี้ จับลมหายใจเข้าออกนี่ กับความนิ่มนวลระหว่างกลางหน้าผากของเจ้าของเอง แม้นบางครั้งบัดนี้ มันแทรก นี่สิว่ามันแทรกเด้อ บางทีก็เป็นขนลุกข้างๆ นี่ ไทย มาหาอันกะงอนทางหลังมั่ง เวอเวอขึ้นตามนี่แหละ เขาเอิ้นหยังทางข้าง แล้ววืดวืดขึ้นนี่แน่ ไปท้ายทอยเฮาแน่ กลางหัวนุบนาบนุบนับแน่ ก็บ่ต้องไปสนใจ ให้ตั้งลมกับตัวนี้ไว้ ลมกับกลางหน้าผากกลางคิ้วเจ้าของไว้เด้อ บางทีมันโยก หยุดได้ หยุดโลด สิบอกกับผู้ใดโยกแล้วก็ฮู้จักดอก ยกหน้ายกหลังยกซ้ายยกขวา หยุดโลด แล้วก็นิ่งอยู่ แล้วก็อยู่กับลมกับอันนี้คือเก่า แล้วเฮาสิเข้าใจว่าปีติมันแทรกกันแบบใด บางทีคือเข็ม หรือเสี้ยนไม้ปักตามตีนตามแข้งตามขา หรือเนื้อกระตุก อย่าคิดออก อย่าไปใส่ใจตัวมันพาเข้ามา ตัวซ้อน ตัวแทรก ตัวซ้อน ปีติมันสิซ้อนกันอยู่ มันเป็น ก็บ่ต้องสนใจ สนใจตัวนี้อย่างเดียว ลมหายใจเข้าออกกับอุณาโลมอย่างเดียว เฮ็ดอยู่แค่นี้ แม้นแสงสว่างเกิดขึ้น เป็นทรงกลมแจ้งจ้ามากกะช่าง กลางคืนก็เป็น กลางเว็นก็เป็น กลางเว็นก็เป็นสีเขียวมั่ง สีแดงมั่งเด้ หรือประกายผึกมั่งเด้ จ้ามาจั่งซี้ เหลียวเบิ่งอยู่ แต่ว่าเฮาบ่คิดออก จื่อไว้แน่เด้อ เหลียวเบิ่งอยู่ แต่บ่คิดออกนี่ เข้าใจบ่ เฮาก็เหลียวเบิ่งดีๆ เนี่ย แต่ว่าความคิดเฮาบ่ไปปรุงในสิ่งที่เฮาเห็น สีเขียวมา สีแดงมา สีเหลืองอำพัน สีน้ำเผิงจ้ามา เหลียวเบิ่งอยู่ หังบ่คิด บ่คิดว่ามันมาจากไส มันคือหยัง ร้ายหรือดี บ่มีการคิด ถ้าบ่มีการคิด แต่มันก็บ่มีหยังเกิดขึ้นได้ล่ะ เพราะว่าเฮาอยู่นี่ นี่แหละจั่งว่าให้เอาเบื้องต้นมันมั่นคงเถอะ ไผก็ดี บางทีบัดนี้ ขนาดเฮามืนตาอยู่ มันก็ยังเป็นคือร่างกายนี่ ไข้ขึ้นไหม ไข้ขึ้นไหม ไข้อึ้งลึงอึ้งลึงขึ้นเด้ แล้วก็ค่อยวืดพุ้น ทะลุหลังคาสังกะสีพุ้นล่ะ บางทีเฮานั่งตามโขดหิน ตามป่า ตามถ้ำ ทะลุถ้ำไปเลยก็มี มันเป็นแค่ความรู้สึก ให้เฮาไปใส่ใจตัวใหม่ ให้เฮาออกจากความตั้งมั่นเด้อ ฟังดีๆ แหน่เด้อว่า มันเป็นแค่ปรากฏการณ์ที่ปรากฏขึ้น เป็นของหลอก เป็นของบ่จริงดอก มันสิหลอกเฮาออกจากจิตตั้งมั่นในความสงบ อันเป็นอุเบกขาโดยฌานตัวนี้ ก็เลยบอกว่าทุกคนยึดลมไว้ ยึดลมไว้ อย่าส่งใจออกไปคิดนะ ยึดไว้ อย่าไปคิดกับมัน กับตัวที่มันแทรกซ้อนนะ บางทีมันก็ตกวูบ ตกวูบ เฮาก็ตกใจมันธรรมดาอยู่ แม่นสิสะดุ้งสะเดิด ฟื้นขึ้นมาปุ๊บ นี่แหละจั่งว่า อย่าไปคิดหาเหตุผลกับมันเด้อ เกิดหยังขึ้น คือหยัง เป็นหยัง แก้แบบใด หยุด บ่ต้องแก้ บ่ต้องหาเหตุผลกับมัน กลับมาลมปุ๊บทันทีเลย กลับมาลมโลด อย่าไปหาเหตุผลใดๆ ทั้งสิ้น ถ้าจะปล่อยวางต้องไม่มีเหตุผล เข้าใจบ่ล่ะ นี่จั่งเอิ้นว่าปล่อยวางเด้อ บ่แม่นไปหาเหตุผลกลไก แล้วเกิดสาเหตุ เกิดเพราะจากนั่นจากนี่ แล้วก็สรุปผล บ่แม่นเด้อ ต้องบ่มีอิหยังเลย ต้องบ่คิดเลย มันวูบลงคือจั่งเขาตกที่สูง ถ้าเป็นพวกผู้ชายสิเว้าง่ายอยู่ เคยขึ้นต้นไม้สูงๆ แล้วโดดลงบ่ โดดลงน้ำอะนะ มันสิมีวูบที่หัวใจแหน่จักหน่อยนั่นนะ นั่นแหละ พวกผู้ชายมันโดด พวกผู้หญิงมึนๆ ก็มีอยู่ดอก มันกระโดดคือกันก็มี ก็มีอยู่ แต่พวกผู้หญิงสิวีดบาด พวกนั้นนะ จั่งซั้น อันนั้นที่เป็นวูบลงไปโลดดอก ตกใจจริง รีบดึงสติขึ้นมาอยู่แค่กับลมหายใจแค่นั้น อย่าไปหาเหตุผลกลไกใดๆ ทั้งสิ้น มันสิซื่อวางได้ก็ซ่างดอก เพิ่นว่าจิตตกภวังค์มัน ภวังค์มีสามขณะมันใด ภวังคจรณะ ภวังคุปเฉท มันมีสามขณะ มันขี้คร้านเว้า บ่ต้องไปสนใจซื่อมันดอก กลับมาลมโลด เข้าใจบ่ล่ะ ภวังค์มันมีสามขณะเด้อ ภวังคจิต ภวังคจรณะ กำลังล่วง ภวังคุปเฉท เข้าสู่ภวังค์อันมืดมิด เนี่ย ขนาดว่าบ่เว้าเลย เอาส่ำนั้นแหละ ไม่ต้องหาเหตุผลร้ายและดี บ่ต้อง กลับมาลมอย่างเดียว นิ่งลมอย่างเดียวนะ สำหรับวิธีแก้คือไม่ต้องแก้ เข้าใจบ่ วิธีแก้คือบ่ต้องไปแก้ บ่ต้องไปหาเหตุผล บ่ต้องไปหาแนวสรุป กลับมาลมอย่างเดียว นี่ดอกถึงบอกว่าเกิดหยังกะซ่าง พวกเจ้าจับลมไว้อย่างเดียว เกาะลมอย่างเดียว คิดถึงลมอย่างเดียว บ่ต้องไปสนอย่างอื่น แก้โดยไม่ต้องแก้เด้อ แต่การปฏิบัติทุกครั้งเหมือนเริ่มต้นใหม่ เหมือนนับหนึ่งใหม่ เหมือนไม่รู้อะไรเด้อ อยู่เข้าแล้วลมโลด ถ้าอยากปล่อยวางจริงๆ มันต้องบ่มีเหตุผลเด้ มันต้องไปหาเหตุผลอิหยังจั่งซั้น คนเหมือนนับหนึ่งใหม่ตลอด เกิดหยังขึ้นกะซ่างนี่ ถ้าบัดนี้เฮาชินในการที่ว่าเฮาอยู่กับอาการปีติต่างๆ ที่มันเกิดขึ้นมาแทรกซ้อน บ่ว่าจะเป็นการโยก บ่ว่าจะเป็นการโยกซ้ายโยกขวา หน้าหลัง หรือว่าสิเป็นการคือสะอึกสะอื้น จุกเข้ามาฮูคอนี่ไห้จั่งซี้ ก็บ่ต้องไปหาเหตุผลมันเด้อ ปล่อยมันไห้โลด แต่ของมาสังเกตอยู่ลมโลด มันไห้คักๆ แล้วมันไห้ส่ำใดแล้วนี่ ใช่บ่ล่ะ เข้ามาลมโลด บางทีมันก็ตันดังแหน่อยู่ดอก แต่ก็ปล่อยมัน บ่ต้องไปคุมหาสาเหตุมันพร้อม ใช่บ่ล่ะ ควบคุมอยู่กับลมให้ได้ บัดนี้เฮาชินกับอาการปีติทั้งห้าที่มันเกิดแล้ว บางทีในการลอยนี่เป็นนิมิตหลอกลวงเฮาเด้ ลอย เอาเว้าเรื่องลอยก่อน นั่งอยู่ก็ลอยได้ แต่ว่าบ่แม่นลอยจริง แต่ว่าเป็นนิมิตลอย แต่เฮามีความรู้สึกในตัวของเฮานี่ ตัวเป็นๆ นี่ กับตัวลอยไปตามน้ำนี่ก็ลอยอีหลี แต่ความรู้สึกนี่คือว่ามันวืด วืด วืดไปอีหลีไหม ไปเทียบความรู้สึกนั่น มีคนเคยไปนั่งอยู่ซานน้ำ แล้วปล่อยใจลอยไปตามน้ำบ่ มันคือจั่งอันซานน้ำเฮานี่ลอยไปนำน้ำเด้ เคยเป็นบ่ล่ะ จักซี่มึงเคยเป็นบ่ นั่นแหละ มันสิเป็นลักษณะนั้น แต่ว่าเฮานั่งอยู่เถียงนา เฮานั่งอยู่เถียงนา เฮานั่งอยู่พุ่มไม้พี้ ตัวนั้นสิเป็นคือลอยไปนำน้ำ วิธีแก้ บ่ต้องแก้ ใช่บ่ล่ะ กลับมาลมอย่างเดียว กลับมาลมอย่างเดียวเด้อ บางทีมันเฮ็ดลงไปคือจั่งอัน ในน้ำเลยเด้ ลงไปในน้ำเลย แล้วแต่มันสิเป็น ลงไปในน้ำ เสร็จแล้วก็ ถ้าเฮาคิดว่า กูสิบ่ใจขาดตายบ่ นี่คือเฮาออกปั๊บทันทีเลยเด้ แบบนี้ แต่ถ้าเฮาปล่อยไปเลยนี่เนี่ย ที่เฮามาอยู่ลมคือเก่า แล้วมันสิหลอกความรู้สึกเฮาอีกอย่างหนึ่งว่า โอ้ หายใจในน้ำก็ได้เด้ บ่ธรรมดาเด้ อันของหลอกนี่มันธรรมดาบ่ นั่นแหละ ในขณะที่เฮามืนตาเฮ็ดอยู่นี่ เข้าใจบ่ เฮามืนตาเฮ็ดอยู่นี่ เฮาสิเริ่มชินกับสภาวะต่างๆ ที่มันเกิด เริ่มชินกับปรากฏการณ์ต่างๆ ที่มันเกิด ต่อมาตัวลึกละเอียดเข้าไปอีก บัดนี้เกิดปรากฏการณ์โดยภาพนิมิตต่างๆ เมื่อเฮาควบคุมภายนอกได้ หมายถึงปีติต่างๆ เฮาบ่สนใจ แต่ว่าเฮาจับลมอย่างเดียว บัดนี้เรื่องลึกเข้าไปอีก บัดนี้อาจจะเห็นพวกผี ลักษณะว่าเปรต อสุรกาย อย่างที่ว่ามาให้ เคยเว้าอยู่ดอก อันแนวมื้อนี้ก็เว้าให้ฟังอยู่ มันคือพวกสะพานโค้ง แต่ว่าบ่ได้โค้งเก่งเด้งแบบนั้นเด้ มันเป็นคือคนคานปกติทั่วไป คนเฮ็ดสะพานโค้ง มันต้องโค้งท้อง โค้งโท้งขึ้น โค้งขึ้นสูงเนาะ แต่ว่าอันเปรตพวกนี้นั่นน่ะ เป็นคือคนคานมาธรรมดา แต่หัวมันอยู่ทาง หน้ามันอยู่ทางพี้นะ หน้ามันอยู่ทางหลังสินะ เป็นจั่งซั้นนั่นน่ะ ก็ไปกลับมา เพราะความเคยชินที่เฮาละอาการปีติต่างๆ ที่มันเกิด เข้าใจบ่นี่ เฮาเลยบ่ใส่ใจกับสิ่งที่เฮาเห็น เฮาเลยบ่คิดออก เข้าใจบ่ กล้าก็ไม่มี กลัวก็ไม่มี นั่นแหละ เพราะว่าเฮาชินกับส่วนนี้ได้ ก็เลยบอกว่าพวกเฮาต้องทำพื้นฐานให้แน่น เรียกว่าพื้นฐานนี่ต้องแน่น เพราะในพื้นฐานแน่นดีแล้วนี่ คือบ่พยายามส่งความคิดจิต ส่งความคิดออกไปหาสงสัยหรือไปแก้ ที่คนเราถามจะแก้ยังไง จะทำอย่างไรต่อไป เนี่ยนะ บ่ได้แก้เด้ อยู่ในลม จักว่าล่ะ บ่ได้ไปแก้ว่าต้องอย่างนั้นต้องอย่างนี้ หรือไปหาสื่อมันมา แล้วก็ได้คำตอบมันมา บ่แม่นแบบนั้นเด้ แล้วจั่งว่าเน้นพื้นฐานนี่ให้มันแน่นเลย เฮาสิชินตัวลึกลับเข้าไปนี่ ตัวลึกลับนี่แหละที่ว่านั่น มันคานคุบคับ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 มาหาเฮา ก็เหลียวเบิ่งอยู่ แต่บ่คิด นี่ เหลียวเบิ่ง บ่คิด คุกคาก คุกคาก นี่แหละ เหลียวเบิ่ง บ่คิด เห็น บ่คิด แล้วพอว่ากัน จั่งว่าจับลมให้ดีโลด ไผก็ดี อันนั้นเรื่องอันพวกอันเปรตจั่งซี้นะ กลิ่นก็คือกัน เหม็นจริง แต่บ่คิด บ่คิดหาเจ้าของเหม็น เข้าใจบ่เดี๋ยวนี้ บ่คิดว่ากลิ่นเหม็นจากหยัง กลิ่นสาบสาง นกตายบ่ หนูตายบ่ หมาตายบ่ หรือกลิ่นเน่าคนตายบ่ บ่คิด แต่ว่าได้กลิ่น นี่วิธีแก้โดยไม่ต้องแก้ คือไม่ต้องคิดหาเหตุผลใดทั้งสิ้น นั่นแหละ จั่งว่า แก้โดยบ่ต้องแก้ จั่งซั้น อย่าไปหาเหตุผลหยังกับมัน อันนี้คือของเป็นตาย้านมา เสียง บัดนี้ เสียง ถ้าเฮาอยู่ป่าแบบห่างไกลผู้คนอีหลีนั่น มันแปลกประหลาดหลายเด้ เสียงฮ้องอ้ากขึ้นนะ ฮ้องกากขึ้นบักแฮงเด้ คือเสียงคนฮ้องแบบเจ็บปวดแฮงๆ นะ เฮาหูยินอยู่ แต่เฮาก็ไม่คิดเหมือนกัน เสียงนกฮูกหมู่นั่น เสียงนกหยังต่างๆ เป็นตาย้านเด้ กาก็กุกกักกักกักกุกกักกัก นี่เป็นคือคนเว้ากันก็มี หูยินอยู่ แต่ว่าบ่คิดจั่งซี้ บัดนี้เฮาเริ่ม เฮามีความกล้าเกิดขึ้นแล้ว อันเสียงฮ้องกากกากขึ้นนั่นน่ะ จักสิเทียบว่าจั่งใดเว้ย แล้วเสียงกุกกุกกักกักกุกกุกกักกักกุกกุกกักกักนี่นะ เฮาบ่ได้คิดหยังเด้ แต่ว่าเฮาย่างไปเบิ่ง ไปใกล้ๆ แล้วนก ใจบ่ล่ะ มันก็บ่บินเด้ แต่ว่าตอนนั้นบ่คิดหยังเด้ ย่างไปซื่อๆ นี่ ย่างไปเบิ่ง เดินไปโดยไม่คิด มันแปลกประหลาดบ่ล่ะ ก็ย่างไปเบิ่ง ฮู้แล้วก็ไป นั่นแหละ ตะกี้ไฟจั่งซี้ก็ย่างไป แต่ว่าบ่ถึงจักเทื่ออันไฟ ย่างไปเบิ่ง แต่ว่าบ่คิด มันสิบ่มีความย้าน กล้าก็ไม่กล้า กลัวก็ไม่กลัว แต่ว่าไปเฉยๆ ไฟนี่ห่างประมาณ 100 เมตร ประมาณ 100 เมตร ย่างไปเท่าใดก็บ่ถึงนี่นะ มันเป็นคือจั่งไปจั่งซี้นำกันเลยนี่นะ เฮาบ่ถึงแหม ที่จริงเฮาต้องไปถึงมันแหม หลายเทื่อแล้วนะ แต่เฮามานั่งจั่งซี้ มันก็จุไฟปัวปัวให้เฮาเบิ่งเด้ ไฟมันแตกขึ้น ปิวขึ้นทางเทิงอะนะ พวกผู้หญิงคือสิบ่เคยไปเป็นซั่นดอกหวาเนาะ พวกผู้ชายนี่สิรู้จักอยู่ สิพอเข้าใจอยู่ คือจั่งเอาโดนฟืนใหญ่ๆ ส่ำขานี่ ส่ำขานี่ จุกันปัวปัว แล้วก็เป่าฟูฟู เถ้าถ่านไฟมันไงขึ้นทางเทิงก็เห็นได้เด้ ย่างไปอีก มันก็ยับไปอีก บัดกลับขึ้นมามันก็กลับมานำ จุดหมายคืออยู่กับลมหายใจ สิย่างไปนั่นก็ดี เน้นอยู่หม่องนี้เด้ บ่ได้คิดแต่ว่าหังไป นี่แหละ เฮ็ดเถอะนา เดี๋ยวผู้ใดรู้จัก ผู้ใดเคยเป็นน่ะหังเป็นดอกนา หังรู้จักดอก อันที่เว้ามานี่ น้อยคนอยู่ดอกนา ที่มันสิจั่งซี้นะ จั่งว่าพื้นฐานของเฮานั่นต้องแน่น ยืนเดินนั่งนอนต้องแน่น จักบ่ล่ะ สัตว์ร้ายต่างๆ แมงงอดแมงเง่ามันกัดจั่งซี้ มันก็บ่เจ็บเด้ แต่ว่าส่วนมากคือมันบ่กัด มันบ่กัดซะเลยล่ะไป สำหรับเฮาบ่กัดเลย นั่นแหละ เพราะอำนาจแห่งกำลังฌานตัวนี้ มันรักษาเฮาเอง อำนาจของการจิตตั้งมั่น ความสงบ สมาบัติรักษาเองดอก ผลแห่งสมาบัตินั่นแหละ ที่มันออกมานั่นน่ะ ที่มันนวงๆ ออกมานั่นน่ะ และมารทั้งหลาย หรืออิหยังก็แล้วแต่ บ่อาจสามารถเฮ็ดหยังเฮาได้เด้ จั่งว่าแต่ละคนฝึกไป ทั้งเบิดนี่ เอาไว้ใช้สุดท้ายบาดตายเด้ รู้จักบ่ เอาไว้ใช้สุดท้ายบาดตายเด้ ความรู้อิหยังก็ช่าง เขาสิรู้ปานใดก็ช่าง ได้ถิ่มเบิด ถ้าผู้ใดยังติดความรู้ว่าจั่งซั่นจั่งซี้ มันก็ไปเกิดใหม่เบิดนั่นแหละ จึงบอกว่า ที่ต่างๆ นานาที่มันเกิดขึ้นนั่น มันจะให้เฮาไปรู้ เห็นบ่นี่ รู้นอก รู้จักบ่นี่ รู้นอกเด้นี่ ส่งจิตออกนอก รู้นอก หาผลสรุปแบบนั้นแบบนี้ เพื่อสิว่าเจ้าของรู้ เข้าใจบ่นี่ จั่งซั่น คนสิตายจริงๆ มันมีนิมิตเด้อ คตินิมิต คนตายจริงๆ สิมีคตินิมิตเด้ แต่เฮาสิหลงใหลไปบ่ ที่เฮาฝึกไว้ตอนเฮาบ่ทันตายอยู่ เข้าใจบ่นี่ เป็นหยังคือว่า เกิดหยังขึ้นก็ซ่าง เห็นหยังก็ซ่าง ได้กลิ่นหยังก็ตาม ได้ยินเสียงหยังก็ช่าง อย่าส่งความคิดออกไปหาเหตุผลกับมัน อย่าไปอยากรู้กับมัน นิ่งอยู่ในนี่โลด เพื่อหยัง บัดจิตสุดท้ายก่อนสิตาย ปรากฏการณ์ต่างๆ เกิดขึ้น สวรรค์ชั้นต่างๆ ปรากฏขึ้น สวยงาม ตระการตาเป็นธรรมดา สวรรค์พรหมโลก ปรากฏการณ์ขึ้น เป็นตาอยู่ ตาอยู่เด้ วิมานแก้ว วิมานทองเด้ ธรรมดาบ่ ประดับด้วยดอกไม้ทิพย์ ประดับด้วยหยัง เป็นตาอยู่เด้ คนที่เขาฝึกจั่งซี้นั่น สิเอาสิ่งนี้เด้มาล่อ อย่าลืมเด้อ คนที่ฝึกทรงฌาน หรืออัน เฮาสิ เพื่อสิไปนิพพานอย่างเดียว เพื่อสิเข้าถึงพระนิพพานอย่างเดียว เขาจะเอาความสวยงามสิ่งเหล่านั้นมาล่อ จิตใจมันบ่ต่ำไปทางเบิ่งนรกดอก แต่ว่าล่ะ นอกจากคนจิตใจต่ำ คนบ่ฝึกหยัง มันสิรู้จักแหมหยังดอก พุ้นละ แต่สิเว้าเรื่องคน แต่ตอนที่บ่ทันได้ฝึก ตอนที่ทรงฌานบ่เป็น ตอนที่จับเข้าฌานบ่ทันเป็น ทรงฌานบ่เป็นนะ คือเฮาสิตาย เฮาสิคิดถึงเฮาใส่เบ็ด นี่ มันสิเป็นภาพเฮาเกาะปากเขียดจะหน้าแหม เกาะปากมั่ง เกาะขามั่ง หรือบางทีก็เอาปลาเข็งน้อยน่ะไปเป็นเหยื่อเด้ มันสิคิดภาพพวกนี้เด้ แล้วภาพก็ปรากฏการณ์อีหลีเด้ บาดนี้ คิดไปคิดไป บัดสุดท้ายไปคิดตอนนั้นขี้กระเดือนนะ เอิ้นขี้กระเดือนเหนียวๆ นั่นแหม มันหยาบๆ เด้ ขี้กระเดือนพวกนั้น ขุดยากหายากอยู่ ขี้กระเดือนแบบนั้น เอิ้นขี้กระเดือนหยังละ เหนียวๆ นั่นแหละ บ่แม่นตัวขี้จักแท้อ่อนๆ เปื่อยๆ เด้ บาดเฮาสิตาย เฮาไปตายตอนนั้นพอดี นั่นแหละ จั่งว่าได้ไปอันตกนรกนั่นน่ะ นี่จั่งบอกว่าเอาเจ้าของเป็นเองเด้อ มาเว้าให้ฟัง จั่งว่าเอาเจ้าของเป็นเอง ไปฮอด บาดอันนิมิตสุดท้ายนี่ บาดมันออกไปนี่ บาดมันออกไปนี่ จะกลายเป็น มันฮอดบ่ได้เหลียวเบิ่งร่างกายเด้ มันไปเลย พุ้น ไปฮอดเอาไปเกิดภาพที่เจ้าของต้มปลา ปลาเข็งพวกนั้น เอาขังไว้หลายมื้อแล้ว เป็น 5-6 มื้อแล้ว จักว่า บัดนี้เจ้าของมาต้ม มันมีหม้อไฟฟ้า เอาเครื่องปรุงลงจนเบิด แล้วเอาปลาพวกนี้ บ่ได้ฆ่า ลงไปในหม้อกระทะไฟฟ้า ปลามันหิวแม่นบ่ ลงไปสวบกิน พวกพริกผงสวบกิน ผักหอมที่เฮาซอยลงเนี่ย สวบกินตะไคร้ สวบกินหยังเด้ สวบอยู่มันหิว นี่ล่ะเฮาเห็นภาพตัวนี้ล่ะสุดท้าย จั่งว่าเจ้าของไปถืกต้มอยู่เจ็ดชีวิต จั่งว่าจื่อได้ขนาดเลยว่าถืกต้มอยู่เจ็ดชีวิตนะ ตายแล้วก็ขึ้นมาเป็นฮ้อนใหม่อีก ผู้ใดอยากฮู้ก็ต้มน้ำฮ้อนเดือดๆ โดดลงไปเด้อ นั่นแหละ แต่ว่ามันเจ็บแสบเข้าหัวใจเด้ มันธรรมดาเด้ มันบ่แม่นเจ็บแบบเนื้อหนังข้างนอกเด้ น้ำฮ้อนลวกเฮานี่ โดยธรรมดานี่ มันก็แค่เจ็บแสบหนังข้างนอกเนาะ หนังข้างนอกเด้ แต่ว่านั่นมันฮ้อนเข้ากระดูก ฮ้อนเข้าหัวใจ มันบ่ธรรมดาเด้ จนสักตายพุ้นละ ตายแล้วก็เป็นขึ้นมาใหม่อีก เป็นเจ็ด มันต้มปลาเจ็ดโตอันนั้น จากตัวนี้ปุ๊บก็ไปแล้วบัดนี้ กับมันก็เป็นขึ้นมาเองเด้ อันที่ว่า อันเอาเบ็ดเกาะตีนแหม คือจั่งเฮาเกาะเขียดกับนาแหม ใส่เบ็ดแหม นี่เห็นบ่ มันต่อเนื่องกันเลยแหม โอ้ย จื่อบ่ได้ มันหลายโต เรียนมาตลอดเด้สัตว์ เกาะขา เกาะขาโต้ยมั่ง รู้จักขาโต้ยไหมบัดนี้พวกนั้น รู้จักขาโต้ยบ่ รู้จักขาโต้ยเขียดจะนาบ่ เขียดอีโม่มื้อนั้น รู้จักบ่ บ่จักดอก พวกบ้านนอก พวกบ่รู้จักออกสู่โลกกว้างเนาะ แม่นบ่ตาสิน พวกบ่จักออกสู่โลกกว้าง บ่จักดอก แต่ว่าคนภาคกลางเว้าภาษาใดมา เว้าแบบใดมา เฮาเข้าใจเบิด เฮารู้จักเบิดเด้ สู้เฮาบ่ได้เนาะ เปิดเขาบ่จักภาษาเฮาเด้ ขาโต้ย ขาโต้ย ขาแข็ง บีแข็ง จั่งซั้นแหละ จั่งว่ามันบ่แม่นผู้อื่นเกาะเด้ มันเป็นเจ้าของเกาะเจ้าของเด้ มันบ่ธรรมดาเด้ เกาะตีนห้อยไว้จนตาย บางทีอีกตัวนี้ตัวเขียดตาย ห้อยไว้ เฮาก็ตาย บัดนี้ตัวนี้เป็นปลามากิน ก็ปลามาอีหลีเด้ ปลาเป็นตาย้าน ตาย้าน จักเป็นปลาแมงหยังดอก หนีเด้ ดิ้นหนีเด้ ความรู้สึกของเขียดตัวนั้น กับความรู้สึกของเฮาเป็นหนึ่งเดียวกัน นั่นแหละ วิธีรับกรรมของมัน มันธรรมดาเด้ หนี ดิ้นหนีก็สวบกึบก็คาบเข้าคอนี่ แต่ว่าเขาบ่ได้ติดเบ็ด รู้จักบ่ เฮาผิดที่ อันความรู้สึกของเฮาผิดเพี้ย นี่แหละ โอ้ เป็นโดนเติบอันนี้ มันธรรมดาบ่ นี่แหละจั่งว่าจิตสุดท้ายก่อนตายทุกคน เรียกว่าเฮ็ดอีหยังจนชิน ชั่วขณะมันสิเป็นเนี่ย มันก็มาจั่งซี้เด้ มาจั่งสิเว้าว่านี่แหละ มันออกไปแล้ว มันก็ต่อของมันเลยเด้ นั่นแหละ จากขึ้นมานี่แหละก็ไปนั่งกินไส้เดือนบัดนี้ ว่า เอ้ย ธรรมดาบ่ มันบ่ได้อยากเด้ ความรู้สึกเข้าใจบ่ว่ามันบ่ได้อยาก แต่ว่ามันจกกิน จกกิน จกกิน กินเข้าไปแล้วก็ มันไปกึลึกคาอยู่หม่องนี้ แล้วอันมันแซ่ขึ้นกระดานหน้าผากอยู่แหม แล้วก็แตกออกทั้งหูทั้งหยังก็ตาย มันเท่าใดโตอยู่ในหั่นน่ะ มันบ่ธรรมดาเด้ นี่แหละ มันจึงบอกว่า โอ้ย ถ้ากูเว้าเรื่องนรก มันถึงพริกถึงขิง มันเป็นเอง รู้จักบ่ล่ะ มันเป็นเองเด้นี่ ก็สิเว้าแบบถึงพริกถึงขิง สัตว์ออกมานำหูดัง แตกออกนำหูนำตาก็ตาย เป็นใหม่อยู่หั่น จะได้ จื่อบ่ได้ดอก มันหลาย มันเป็นแสนพุ้นละ เป็นแตกขึ้นมาใหม่ แล้วนั่งกินใหม่ นั่งกินใหม่อยู่ เพราะฉะนั้นเด้ บ่ธรรมดาเด้ ซั่น จั่งว่า นำสิ่งเหล่านี้ออกมาเว้าให้ทุกคนฟังว่าเกิดหยังขึ้นก็ซ่าง พวกเจ้าอย่าไปหาเหตุผลกับมันเด้อ คนฝึกอันนี้ อยู่กับลมอย่างเดียว จับลมให้มันได้อย่างเดียว อันอื่นๆมันเป็นตัวนี้ มันเป็นเครื่องประกันตัวเองดอก เป็นในระดับหนึ่งอยู่เด้อ อธิบายยากอยู่ดอกว่า ถ้าเฮาอยู่โดยปกติบ่เป็นหยัง ได้เอาอุณาโลมมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เจริญฌาน บ่ห่างจากฌาน นะ จะให้พื้นฐานมันแน่นเถอะ ถ้าพื้นฐานมันแน่นแล้ว มันลมหายใจมันหายไป เฮาบ่จับมัน ในขณะใดที่เฮาบ่คิดอิหยัง มันก็เกิดขึ้นเอง คือปีติเกิด เป็นฌานที่สอง ตัวที่สาม จิตเบากายเบา ว่างโล่ง แล้วปรากฏการณ์ที่ละเอียดกว่านั้นขึ้นอีก ก็คือปรากฏการณ์แห่งความคิดเจ้าของเอง เดี๋ยวนี้ ความคิดเจ้าของเอง เรียกว่าสังขารขันธ์ เป็นสัญญา มันอาจสิเฮ็ด คิดไว้ตั้งแต่ชาติที่แล้วก็ได้ ที่มันผุดขึ้นมา ว่าผมบ่ได้คิดเด้ มันขึ้นมาเองจั่งซี้นะ ถ้ามันขึ้นมาเองแล้วมึงจะคิดต่อแหม ไม่ต่างกันกับปีติที่เฮาค่อยผ่านไปที่ระดับหนึ่ง เข้าใจว่านี่ ในปีติห้าอย่าง หกอย่าง เจ็ดอย่างก็ซ่าง ในผ่านระดับหนึ่ง ไม่ต่างกันกับสิ่งที่เฮาไม่สนใจกับปรากฏการณ์ต่างๆ บ่ว่าสิเห็นผี เห็นแสง ได้กลิ่นหยังก็ซ่าง จับลมหายใจไว้ ไม่ต่างกัน จะว่าได้ ไปในความคิดตัวเองเกิดขึ้น ก็ไม่ต่างกันเด้อ เอาขนาดนี้แหละ ก็ไม่ต่างกันเด้อ มันเป็นสัญญาขันธ์เด้นั่นน่ะ จักว่าล่ะ จิตตสังขารหรือสัญญาขันธ์ตัวนั้นมันผุด ผุด แล้วเฮาสิไหลไปคิดกับมันเด้ นี่แหละจึงบอกว่าพื้นฐานให้แน่นเด้อ พื้นฐานแน่นแล้ว เนี่ย ระหว่างกลางกัน มันก็ซึมไปของมัน แน่นไปของมันเอง ระหว่างโตสิประหัตประหารกัน สิรู้เท่าทันนี่แหม รู้เท่าทันจิตตสังขาร บ่เป็นไปตามความคิดนี่แหม ถูกเห็นตัวบัดนี้ เห็นแล้วก็ดูเข้า ดูเข้า ดูเข้า มันก็รู้จักเองแหละ นี่แหละจั่งว่าเฮาบอกเบื้องต้นให้แล้ว ส่วนประสบการณ์หรือปัญญาความรอบรู้ของไผของมันนั่นน่ะ ตัวเฮาต้องไปเพียรพยายามเอาเอง เพียรพยายามเอาเอง มันก็สอนให้กันบ่ได้ มันก็บอกได้ แค่เลยเอิ้นว่าเฮาแสดงความเห็นซื่อๆ แสดงความคิดเห็นให้ฟังซื่อๆ เด้นี่ บ่ยืนยันบ่ตัดสินกับไผ เพราะว่าต่างคนมันก็บ่คือกัน มันขึ้นอยู่กับกรรมของผู้นั้นเฮ็ดมานำ หรือว่าคือกันโดยทั้งหมดก็บ่ได้ จึงบอกว่า ไปแตกแขนงเอาเองแหน่หั่นนะ ไปแตกแขนงหรือว่าขยายความเอาเองในตัวเองนั่นแหละนะ ขนาดเฮาอธิบายจั่งซี้ แล้วอันนั้นคืออะไร ยังมาเว้าอยู่ เป็นตาศูนย์คือหยังนี่ แล้วทำไมต้องน้ำตาไหลจั่งซี้ เอ้า ก็เฮาก็ว่า แล้วทำไมต้องคิดหาเหตุผลมัน ถ้าสิเว้าถึงเรื่องปล่อยวางก็ต้องบ่มีเหตุผล จะไปหาเหตุ ถ้ามีผลเจ้าก็รับคือเก่านั่นแหละนะ เนี่ย ฟังดีๆ เด้อ เป็นลำดับลำดับโดยละเอียดละอออยู่เด้ อันนี้เด้อ เว้าจากสิ่งที่เป็นเองเด้นี่ แต่ว่ามันมากมายกว่านั้น เพราะว่าบ่แม่นว่าเฮาหากะมาฝึก ฝึกมาแต่โดนคักล่ะ ตั้งแต่สนุกสนานเฮฮา แต่เป็นเณรนี่นะ หังม่วนได๋ ไปเบิ่งเขาปลุกพระก็ตึบตับตึบตับ มันมีเบิดเด้ บ่มาเว้าซื่อๆ เด้ ของแปลกประหลาดยิ่งกว่านั้น แล่น คือเขาเฮ็ดเสียงของ เขาเฮ็ดผู้เดียวมันก็เป็นเด้ ตุบตับตุบตับอยู่ผู้เดียว ปล่อยมือออกมันก็เซาจั่งซี้นะ มีเบิดเด้ ขึ้นนั่งทั้งถาด อันถาดใส่ข้าวจั่งซี้ คว่างลัง คว่างลัง คว่างลังอยู่ผู้เดียว เฮ็ดเด้ ม่วนหัวไปผู้เดียวเด้ เลยบ้า จักบ่ มันม่วนไปหน้าเด้ แนวจั่งซี้ มีเบิดนั่นแหละ ที่เฮ็ดมานะ ว่าซั่นสิว่าเฮ็ด กูเฮ็ดมาเบิดซุแนวแล้ว สูเว้ามาใดก็ซ่าง กูจับทางได้เบิด แต่ว่าเฮาก็บ่สนใจว่าเฮาฮู้กว่าดอก ถ้าถามดูเขา ดูเขา อันใดที่มันเกินฐานะอันควรของเจ้าของ เฮาก็บอกว่ากูบ่รู้แล้วก็แล้วเด้ คันเว้า พยายามที่ คือจั่งเฮาอธิบายให้ทุกคนเข้าใจโดยลำดับ ลำดับนี่ ค่อยๆ ละเอียดไป ละเอียดไปจนถึงที่สุดแห่งความละเอียด แต่ว่าบ่มีหยังเด้นี่ เว้ามันแหละ ตัวฌานที่สี่นะ เฮาบ่ค่อยนิยมเว้าปานใดดอก มันบ่ต่างจากคนนอนหลับดอก คือนอนหลับแล้วก็ตื่นขึ้นมานี่แหละ แต่ว่าบ่ฝันซื่อๆ นะ ลักษณะนั้น จั่งว่าทุกคนฝึก มันสิได้ใช้บาดเจ้าสิตาย จักบ่ แม่นบ่ตายก็ซ่างบัดนี้ บางทีอกุศลกรรมเก่าที่มันมาถึง เป็นเหตุให้ถึงชีวิตได้ แต่ไม่ถึงชีวิต แค่เสียทรัพย์สินเด้อ นั่นแหละ มันสิปรากฏขึ้นป้องกันพวกเจ้าเอง โดยพวกเจ้าสะสมเองเด้ บ่แม่นเฮ็ดเดี๋ยวนี้สิได้เดี๋ยวนี้เด้ มึงเฮ็ดเป็นล้านเทื่อแล้วเด้ เข้าใจบ่ล่ะ บ่ได้เว้าเด้ ส่ำว่าพันสองพัน ล้มแล้วลุก ล้มแล้วลุกอยู่ตลอดเด้ บ่ได้ยอมแพ้ง่ายๆ เด้ แหละ จั่งว่าอันต่างๆ นานา จำไว้แต่ว่าเวลาใดก็ซ่างที่เฮาเริ่มปฏิบัติ คือเหมือนกับไม่รู้อะไรเลย เริ่มใหม่ คือแค่รู้แต่ลมเข้าลมออก เทคนิคแห่งความสงบคือบ่อยากสงบ ใช่บ่ล่ะ บ่ต้องอยากหยังเลย คือจั่งบ่จักหยังนี่แหม อยู่กับฮูดังเข้าฮูดังออกซื่อๆ นี่ ลมเข้าลมออกซื่อๆ นี่ สิไปสนใจหยังกับมัน มันเป็นของมันเอง เฮามีหน้าที่รู้ดูเฉยๆ ล่ะบัด จั่งว่าเน้น เน้นแต่ละคน ไปเฮ็ดเอา คนป่วยเด้อ ผู้ใดดูแลพ่อแม่อยู่ เปิดธรรมะให้ฟังนะ เปิดไว้ยัดเยียดโลด ทีแรกเขาก็บ่ยอมรับดอก ฟังไปฟังมา มันก็ค่อยใคร่ครวญและพิจารณาในตนเองดอก ยัดเยียดโลด บ่มีอิหยังสิดีกว่านั้นอีกแล้วแหละนะ อันหนึ่ง ถ้าผู้เริ่มน้อมเข้ามาแล้ว ก็ฝึกอันนี้ละ ให้จับจุดอุณาโลมนี่แหละ ทรงฌานเจริญฌานด้วยตัวสติปัฏฐานสี่ มันสิไปไส มันอยู่ในองค์แห่งการตรัสรู้บ่แฮงแล้วเด้ นั่นลมหายใจเข้าออก จั่งซั้นก็ค่อยไปเรื่อย นั่นแหละ อยู่ในองค์พวกบ่ทันได้ป่วยก็ซ่าง มันเป็นตาฝึกอยู่เด้ล่ะ เนาะ เป็นตาเฮ็ดเอาอยู่ วงการหมอ วงการแพทย์นะ ผมบ่อยากเว้าเรื่องวิทยาศาสตร์ มันสาหกะเกิด เนาะ วิทยาศาสตร์บ่ซ่อยผู้ใดไปนิพพานได้ดอก เฮาต้องสัมผัสด้วยจิตเฮาเอง เฮาต้องเป็นของเฮาเอง แล้วก็ให้ทุกคนมาฝึกเอา มันเป็นเรื่องของเจ้าของ มันเรื่องซ่อยเจ้าของเด้นี่ แม่นบ่ล่ะ จั่งซั้นตั๊ว บ่ต้องไปสนใจว่าไผสิเห็นนำบ่เห็นนำดอก จั่งซั้นแหละว่าเน้นหนักเอาแต่ของโลด บ่ต้องไปอธิบายไผมาเข้าใจพร้อมนะ พวกอยากเปลี่ยนแปลงให้คนมีนิสัยดีขึ้น ความสงบในหมู่บ้านเกิดขึ้น ก็มันฮู้ มันมีจิตใต้สำนึกในทางดีเบิดทุกคนนั่นแหละ เปิดไปโลด พวกผู้ใหญ่บ้าน กำนันหยังก็ดี เปิดไปโลด เขาสิยอมรับบ่ยอมรับก็ซ่างดอก เปิดไปเดี๋ยวมันก็ยอมเอง เวลาเฮาเผยแผ่สิ่งใหม่ๆ ใหม่เด้ ธรรมะเดี๋ยวแม่นของเก่า ค่ำคือค่าล้าสมัยเด้ เป็นของล้ำสมัยเด้ เวลาเฮาเผยแผ่ของใหม่ ก็ต้องมีความสงสัย แล้วก็ความต่อต้านเป็นธรรมดา เฮ็ดไปเฮ็ดมา เดี๋ยวมันก็นั่น มันก็ค่อยรู้ไปนำเองดอก พระพุทธเจ้าเฮาเพิ่นนั่งย่างเอาตั๊ว ไปแสดงธรรมหม่องหั้นหม่องนี้ แม่นบ่ล่ะ บ่แม่นเด้ว่าเฮาสิเห็นแต่ผลสุดยอดของเพิ่นนั่นน่ะ แต่เพิ่นปฏิบัติก็ 6 ปีพุ้นเด้ ของเฮานี่มาแค่ลัดเอาหนึ่งเด้นี่ มันเป็นตาเหลือโตนคือหยังอยู่เด้ ชีวิตของเพิ่น บ่ล่ะ แต่นี่เฮาคือแค่อมเขาอูรูไว้ บ่กลืนลงซื่อๆเด้ จั่งซั้น นี่สมัยชาติปัจจุบันของเพิ่นก็ยัง 6 ปี ซื่อว่าสิสำเร็จได้ นี่ จั่งซั้นตั๊ว เวลาออกไปเผยแผ่ เขา โอ้ย เขาต่อต้าน ทุบอุแอ่งน้ำ เอาหนามขวางทาง นำฆ่า ธรรมดาบ่ มึงดูอยากให้คนได้ดีคักปานนั้นเนาะ เรื่องธรรมดาเด้ เขาบ่ยอมรับเด้ แล้วสุดท้ายมานี่เด้ ผู้ใดนำเข้าไปปฏิบัติเอง ก็เห็นผลแก่บุคคลผู้นั้นเอง บ่ได้เห็นกับเพิ่นเด้ล่ะ เพิ่นพ้นแล้วแหม แต่ว่าเพิ่นนำสิ่งที่เพิ่นเห็นโดยธรรมชาตินี่แหม นำความจริงออกมาแสดงนี่แหม บัดนี้ผู้ใดเฮ็ดนำลองเบิ่งกันนะกู ได้รับผลแล้ว เห็นความเป็นจริงแล้ว ก็จะเผยแผ่ต่อไปก็ซั่นแหละ เพิ่นหังลำบากกว่าเฮาอีก ว่าสิเป็นพระพุทธเจ้าได้เท่าใดแล้ว เอาชาติปัจจุบันนี่เนาะ สิ่งที่พวกเฮาหาทั้งหลาย หมายถึงความร่ำรวย ทรัพย์สมบัติมากมาย เพิ่นถิ่มเบิดละ ความเป็นเจ้าฟ้ามหากษัตริย์ จักรพรรดิ ทุกอย่าง ลาภยศสรรเสริญ เต็มอยู่ในของเพิ่น ตลอดชีวิตเพิ่นบ่ย่างก็ได้นี่ คนหามไปเลยซุมื้อก็ได้ แต่มันเขากลืนเข้าให้ได้ ก็ให้คนกลืนแทนก็ได้เด้ แต่เพิ่นถิ่มเบิดแล้วแหม ความสุขสบายแหม นั่นแหละ แต่ว่าเพิ่นเป็นหยังก็มาหานอนอยู่นำป่านำดงแต่ คิดอยู่บ่ว่ายุงสิบ่กัดเพิ่น ยุงก็กัดเพิ่นคือกันนั่นแหละ อยากว่าล่ะ จั่งซั่นแล้ว ย่างไปตามป่าหญ้าคาหญ้าเคิง บาดแข้งบาดขาเพิ่นคือกันนั่นแหละ เพิ่นก็ธรรมดานี่ แต่ว่ามันบ่ธรรมดาตรงที่ใจมันตื่นรู้ เข้าใจบ่ ต่างหาก ว่า พวกดูแลคนป่วย ดูแลพ่อแม่ เด้อ ดูแลคนป่วยโดยอาชีพก็อย่างหนึ่งเด้อ โดยอาชีพ เจ้าของเฮ็ดมันเป็นซะก่อน เพราะมันต้องใช้อารมณ์อย่างกล้าอย่างแรงอยู่เด้ พวกพยาบาล พวกดูแลคนป่วยนั่นนะ ถ้าตัวเองฝึกแล้ว นี่แหละจะเป็นเครื่องระงับอารมณ์ตัวเองนะ ใจเฮาก็สิเย็น เพราะว่าหยัง บุญมันเกิด บุญมันเกิด เจ้ากรรมนายเวรมันได้บุญ เทวดาทั้งหลาย หรือรุกขเทวดาทั้งหลายก็ได้บุญ ผู้ใดเข้ามาผ่านพบใกล้ๆ ได้บุญ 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 เขาก็หันเข้ามาซอยเฮาเอง โดยบ่ต้องไปเรียกร้อง นั่นแหละ จึงบอกว่าสตินั่นแหละ สำคัญสุด รักษาตัวเองก็ดี คุ้มครองตัวเอง คือตัวเองนั่นแหละ บ่มีสิ่งศักดิ์สิทธิ์ใดคุ้มครองเด้ อธิบายมาบ่แฮงแล้วเด้ แต่เอิ้นถึงหลวงพ่อก็ปลอดภัย มันเป็นแค่สื่อสารให้จิตตั้งมั่น เกิดเป็นสมาบัติ เกิดเป็นรักษาเจ้าของเอง เป็นซั่น คือจั่งอัน คนบ่มีแนวไปถวายพระก็เลยเอาดอกไม้ บ่ล่ะ บางคนมีน้ำก็เอาน้ำ บางคนมีแค่คำเข้าเอาคำเข้า จักว่าจั่งซั่น เฮาก็เป็นแค่สื่อเท่านั้นเอง นี่บอกแจ้งบอกแปนคักแล้วเด้ บ่ได้คือไผเด้ ย้านคนอื่นบ่เคารพนับถือ บ่แม่นแนวนั้นเด้ แล้วแต่เด้ เนาะ มันด่าเด้ แล้วแต่หีแม่สูโลดเด้ เป็นจั่งซั่นเด้ แต่บ่เห็นค่าของเจ้าของ ผู้ใดไปเห็นค่าเดี๋ยวนี้เนาะ จั่งซั่นตั๊ว ตัวเองบ่ซอยตัวเอง ไผสิซอยให้ พุทธเจ้าสอนมา 2,000 กว่าปีแล้วเด้ เห็นบ่ล่ะ คำสอนเพิ่นนั่นน่ะ ตนแลเป็นที่พึ่งของตนอยู่ มันสิไปพึ่งไผอีก เนาะ จั่งซั่นแหละ เอา สมาทาน